హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు భారత్ ట్రావెల్ వైబ్స్. ప్రస్తుతం మనం అన్నవరంలో ఉన్నామండి. ప్రముఖ పుణ్యక్షేత్రం వీర వెంకట సత్యనారాయణ స్వామి కొలువుదీరిన ప్రాంతంలో మనం ఉన్నాం. ఈ అన్నవరానికి సుదూర ప్రాంతాల నుంచి కుటుంబ సమేతంగా వచ్చి స్వామివారి దర్శనం చేసుకుని కళ్యాణం చేసుకునే వారు తిరిగి వెళ్లే క్రమంలో ఈ చుట్టుపక్కల చూడదగ్గ ప్రదేశాలు ఏమన్నా ఉంటే చూద్దాం అనుకుని కుటుంబ సమేతంగా వెళ్లేందుకు ఏ ప్రాంతాలు ఉన్నాయి మీకు చూపించే ప్రయత్నం చేస్తున్నారు. అందులో భాగంగా దారపల్లి వాటర్ ఫాల్ కి మేము తీసుకెళ్లే ప్రయత్నం చేస్తున్నాం. అంటే ఫ్రెండ్స్, అన్నవరం సత్యనారాయణ స్వామి మెట్ల మార్గం తొలి పావంచి వద్ద ఇప్పుడు మనం ఉన్నాం. ఇక్కడ నుంచి మా జర్నీ స్టార్ట్ చేద్దాం. అన్నవరం నుంచి ఈ వాటర్ ఫాల్ కి 32 కిలోమీటర్లు వస్తుంది. అదే కాకినాడ నుంచి అయితే 51 కిలోమీటర్లు, రాజమండ్రి నుంచి అయితే 74 కిలోమీటర్లు వాటర్ ఫాల్ జర్నీ. క్లౌడ్స్ అయితే భలే ఉన్నాయి కదా. వైజాగ్ కాకినాడ సైడ్ నుంచి వస్తే ప్రతిపాడు దాటిన తర్వాత రైట్ సైడ్ స్వామి వివేకానంద స్టాచ్యూ ఉంటుంది. ఆ జంక్షన్ నుంచి రైట్ తీసుకోవాలి. ఈ జంక్షన్ నుంచి వాటర్ ఫాల్కి వెళ్ళడానికి ఒక 20 కిలోమీటర్స్ ఉంటుంది. ఈ రోడ్లో ముందుకెళ్ళాలి. లెఫ్ట్ సైడ్ రామాలయం ఉంటుంది, అది కూడా చూడొచ్చు. రోడ్ అయితే మధ్య మధ్యలో కొద్దిగా బాగాలేదు. కొంచెం బైక్లో వచ్చేవాళ్ళు అయితే బెటర్, కార్లు అయితే అవాయిడ్ చేయమనే చెప్తాను. దారపల్లి వాటర్ ఫాల్ లొకేషన్కి అయితే వచ్చేసాం. బైక్స్ అయితే ఇక్కడ పార్క్ చేసుకొని కొద్ది దూరం అడవిలో లోపలికి వెళ్ళాలి. అడవిలో ప్లెజెంట్ వాతావరణం మనకు కనబడుతూ ఉంటుంది. పీస్ఫుల్ అట్మాస్ఫియర్లో కోతులు కూడా మనకి ఇక్కడ సందడి చేస్తూ ఉంటాయి. ఇక్కడ పర్యాటకులు కూర్చోడానికి బెంచెస్ కూడా ఏర్పాటు చేశారు. సో ఇవన్నీ దాటుకుంటా రాళ్ళు పైకెక్కి కొద్దిసేపు ట్రెక్కింగ్ చేస్తే మనం వాటర్ ఫాల్స్కి చేరుకోవచ్చు. ఇక్కడైతే ఏమీ దొరకవు ఫ్రెండ్స్. వాటర్ బాటిల్ కూడా క్యారీ చేయండి వచ్చేటప్పుడు. ఫుడ్ తీసుకొస్తే మాత్రం కవర్స్లో తీసుకొస్తే ఇక్కడ కూతులు ఉంటాయి ఫ్రెండ్స్. ఇవైతే కూతులు అయితే ఫుడ్ కవర్స్ని లాగడానికి ట్రై చేస్తే, సో కేర్ఫుల్గా బ్యాగ్స్లో ఫుడ్ తెచ్చుకోవడానికి ట్రై చేయండి ఫ్రెండ్స్. అందమైన అడవిలో చెట్ల మధ్యలో సన్ రైజ్ పదే ఉంది కదా. కొండపై నుంచి వచ్చే వాటర్ ఫాల్స్ ఇలా కొండలు దిగువకు చేరి ఇందాక మనం చూసాం కదా జలాశయాలకి వాటర్ అంతా చేరుతుంది. ఫైనలీ వాటర్ ఫాల్స్ దగ్గరికి రీచ్ అయిపోయాం. వాటర్ ఫాల్స్ చూస్తున్నాం కదా, మళ్ళీ ఉంది కదా కొండపై నుంచి జలధార, పాలనొరగ లాంటి వాటర్ ఫాల్స్ చూడడానికి ఎంతో అట్రాక్ట్గా ఉన్నాయి కదా. రాళ్ళ పైకి ఎక్కి వాటర్ దగ్గరికి వెళ్దాం అనుకున్న వాళ్ళు కొంచెం జాగ్రత్తగా ఉన్నట్టు. వాళ్ళు అయితే జారుతున్నాయి. సో జారకుండా జాగ్రత్తలు తీసుకుని వాటర్ దగ్గరికి వెళ్ళి కొంచెం ఎంజాయ్ చేయొచ్చు. ఈ కొండలో దారలింగేశ్వర స్వామి శివాలయం ఉంది. ఈ శివుడి విగ్రహం వద్ద స్వాములు పూజ చేసుకుంటున్నారు. ఫ్రెండ్స్, దారపల్లి వాటర్ ఫాల్ చూసారు కదా. వీడియోకి లైక్ కామెంట్ చేయండి, కుదిరితే మీ ఫ్రెండ్స్కి షేర్ చేయండి. ఎవరైనా నా ఛానల్ కొత్తగా చూసేవాళ్ళు సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ యాక్టివేట్ చేస్తే మీ సబ్స్క్రైబ్స్ నాకు మరింత ఉత్సాహంతో మరిన్ని వీడియోలు చేస్తూ ముందుకెళ్ళడానికి నాకు అవకాశం ఉంటుంది.